హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీనిధిస్ కిచెన్. ఈ వీడియో వచ్చేసి ఎస్టర్డే బ్లాగ్ అండి, సండేది. సండే ఆఫ్టర్నూన్ నుంచి బ్లాగ్ స్టార్ట్ చేశాను. అది ఈవినింగ్ వరకు నైట్ వరకు ఇంకా నాకు కూడా తెలియదండి. సో నేనైతే ఇప్పుడు బ్లాగ్ స్టార్ట్ చేశాను. ఆఫ్టర్నూన్ లంచ్ ఏం చేస్తున్నాను అనేది మీతో షేర్ చేసుకుంటున్నాను. నేను ఈవినింగ్ వరకు ఏం చేస్తాను అనేది ఈ వీడియోలో ఉంటుంది. నేను ఇక్కడ ఈరోజు వచ్చేసి చికెన్ కర్రీ చేస్తున్నాను. ఇది వచ్చేసి మేము ఎలా చేసుకుంటాము, మా సైడ్ ఎలా చేసుకుంటాము అనేది నేను ఇక్కడ షేర్ చేస్తున్నాను. ఇక్కడ కుక్కర్ పెట్టేశానండి. కుక్కర్ పెట్టేసి నేను ఆయిల్ వేసేసాను. సరిపడా ఆయిల్ వేసుకున్నాను. ఆల్రెడీ నేను చికెన్ని ముందే కడిగి పెట్టేసుకున్నాను. కొంచెం పసుపు యాడ్ చేసేసి బాగా ఒక 2 times 3 times బాగా వాష్ చేసి పెట్టేసుకున్నాను చికెన్ని. ఆయిల్ వేడైన తర్వాత నేను ఒక 2 బిగ్ ఆనియన్స్ పెద్దగా కట్ చేసుకొని అవి వేసుకుంటున్నాను. ఆనియన్స్ వేసి కొంచెం బాగా వేగిన తర్వాత దీంట్లోకి చికెన్ యాడ్ చేస్తాను. సో ఆనియన్స్ అన్ని వేగిన తర్వాత నేను చికెన్ యాడ్ చేశాను. దీనంతా ఒకసారి బాగా మిక్స్ చేసేసుకొని దీనిలో కొంచెం పసుపు యాడ్ చేసుకొని అలాగే కొంచెం కరివేపాకు యాడ్ చేసేసుకొని ఒకసారి మగ్గిచ్చేస్తానండి. ఒక 10 to 15 minutes బాగా మగ్గిచ్చేస్తాను మూత పెట్టేసి. కుక్కర్ మూత పెట్టేసిన తర్వాత ఇక్కడ రైస్ కూడా కడిగి పెట్టేసుకుంటున్నాను నేను. రైస్ కడిగి పెట్టేసిన తర్వాత అలాగే చికెన్ కర్రీలోకి చపాతీ చేస్తున్నాను ఈరోజు. చపాతీ పిండి కూడా ముందే నానబెట్టేసుకున్నాను. నేను దాన్ని ఇక్కడ యాడ్ చేయలేదు. ఇక్కడ చికెన్ మగ్గేలోపు నేను ఇక్కడ చికెన్లోకి మసాలా ప్రిపేర్ చేసుకుంటున్నాను. ఈ మసాలా వచ్చి మా సైడ్ ఇలాగే చేసుకుంటాము. సో నేను అది మీతో షేర్ చేస్తున్నాను. ముందుగా నేను ఎండు కొబ్బరి తురుము వేసుకున్నాను మిక్సీలోకి. వేసుకున్న తర్వాత కొత్తిమీర కడిగేసుకొని దాన్ని కూడా కట్ చేసుకొని మిక్సీలోకి వేసుకుంటున్నాను. దీంట్లోకి అల్లం వెల్లుల్లి పేస్ట్ కూడా వేస్తాను, లేకపోతే చికెన్లో కూడా వేసుకోవచ్చు. కానీ నేను ఇక్కడే వేసేస్తున్నాను మిక్సీలోకి. అల్లం వెల్లుల్లి పేస్ట్ వేసిన తర్వాత దీంట్లోకి ఒక 2 టమోటోస్ వేసుకుందామని చెప్పేసి కొంచెం గుజ్జులాగా చేసుకుందామని 2 టమోటోస్ కూడా వేసుకుంటున్నాను. ఇది ఆప్షనల్, మన ఇష్టం ఉంటే వేసుకోవచ్చు, లేదంటే లేదు. దీన్ని ఇప్పుడు నేను పేస్ట్ చేసేసుకుంటున్నాను. చూసారు కదా పేస్ట్. అంతే అండి. ఈ పేస్ట్ ప్రిపేర్ చేసుకున్న లోపు ఇక్కడ చికెన్ కూడా బాగా మగ్గిపోయి ఉంటుంది. మగ్గిపోయిన తర్వాత నేను దీంట్లోకి పేస్ట్ వేసేస్తున్నాను. పేస్ట్ వేసి బాగా అంతా ముక్కలకంతా పట్టేలాగా ఒక 2-3 minutes బాగా మగ్గిచ్చేసేయాలి. ఇలా ఒక 2-3 minutes మగ్గించడం వల్ల మసాలా అంతా బాగా ముక్కకు పడుతుందన్నమాట. ఒక 2-3 minutes మగ్గించిన తర్వాత నేను దీంట్లోకి కారము, ధనియాల పౌడర్ అదంతా యాడ్ చేసేస్తాను. ఇప్పుడు సాల్ట్ యాడ్ చేస్తున్నాను. సాల్ట్ యాడ్ చేసిన తర్వాత సరిపడా కారం వేసుకుంటున్నాను. కారం వేసిన తర్వాత ఒక 1 teaspoon ధనియా పౌడర్ వేస్తున్నాను. ధనియా పౌడర్ కొంచెం తక్కువగానే వేశాను, ఆల్రెడీ కొత్తిమీర వేశాను కదా. అలాగే కొంచెం ఒక 1/2 teaspoon గరం మసాలా కూడా వేశాను. అన్నీ వేసి ఒకసారి బాగా మిక్స్ చేసుకుంటున్నాను. అంతా వేసి ఒకసారి బాగా మిక్స్ చేసిన తర్వాత దీంట్లోకి సరిపడా వాటర్ వేసేసుకోవాలి. సరిపడా వాటర్ వేసేసుకొని కుక్కర్ మూత పెట్టేసుకొని విజిల్ పెట్టేసుకోవడం అండి. ఇవి ఒక 4 విజిల్స్ రానిస్తే చాలు, మనకి చికెన్ బాగా ఉడికిపోతుంది. ఇక్కడ చికెన్ ఒక పక్క విజిల్ వచ్చేలోపు ఇక్కడ రైస్ కూడా అవుతుంది. ఇవి రెండు గ్యాస్ మీద పెట్టేసిన తర్వాత చపాతీ చేద్దామని గ్యాస్ కట్ట పైన ఉన్న సామాన్లన్నీ సింక్లోకి వేసేస్తున్నాను.
మొత్తం గ్యాస్ కట్ అంతా క్లీన్ చేస్తున్నాను చపాతీ చేయడానికి. చపాతీ చేయడం స్టార్ట్ చేసేసాను. నేను చపాతీలన్నీ ఒక్కసారి చేసేసుకొని తర్వాత కాల్ చేసుకుంటానండి. ఇక్కడ చపాతీ చేసుకునే లోపు అక్కడ విజిల్ వస్తూ ఉంది, ఒక పక్క రైస్ ఉడుకుతూ ఉంది.
చపాతీ చేసేసుకున్నానండి, చూసారు కదా. అలాగే రైస్ కూడా అయిపోయింది. ఫైనల్గా మా లంచ్ కూడా రెడీ అయిపోయింది. చికెన్ కర్రీ, చపాతీ, రైస్ అన్నమాట. రసం కూడా చేయాలి, బట్ చూస్తాను, రసం వీలైతే చేస్తాను, లేదంటే నైట్కి రసం చేసుకుంటాము. లంచ్ అంతా ప్రిపేర్ చేసిన తర్వాత ఇంకా నేను సామాన్లన్నీ ఉన్నాయి కదా అని చెప్పేసి ఇప్పుడే అన్నీ తోమేసుకుంటున్నాను. ఫైనల్గా సామాన్లనే తోమేసి అన్నీ సర్దేసుకున్నానండి, చూశారు కదా. ఇప్పుడు నేను లంచ్ చేసేసాను. లంచ్ చేసిన తర్వాత మేము మార్కెట్కి వెళ్తున్నాము వెజిటేబుల్స్కి. మాకు సండే సండే మార్కెట్ ఉంటుంది ఇక్కడ. అంటే లైక్ రైతు బజార్ లాగా చాలా పెద్దగా ఉంటుంది, సండే సండే ఉంటుంది. సో మీరు కూడా చూడండి అది ఏ విధంగా ఉంటుందనేది.